집안일을 쉽게 끝내는 똑똑한 방법. 집안일로 지친 여러분, 바쁜 일정 때문에 청소에 시간을 쏟기 힘드신 분들께 좋은 소식입니다. 로보락 로봇 청소기가 여러분의 고민을 해결해드립니다. 손 안의 원격 제어로 언제 어디서든 간편하게 청소를 시작할 수 있고, 배터리가 부족해도 자동으로 충전기기로 돌아가며 충전합니다. 150분 동안 꼼꼼히 청소가 가능하고, 탑재된 LDS 센서 덕분에 집안 구석구석까지 깨끗하게 청소한답니다. 로보락 Q8과 함께 청소 스트레스를 덜어보세요. 직접 사용해보니 정말 편리합니다. 특히 원격 제어 기능이 일상을 아주 편하게 만들어줍니다. 또 다른 사용자도 이 제품 덕분에 더 깨끗한 환경을 유지할 수 있었다고 하네요. 일상의 변화를 원하신다면 로보락 로봇 청소기가 답입니다.